오우 그리고 지금 탑노틸이 좋은게 착취 때문에 유지력이 너무 좋고 운도볼벨을 녹일 수는 없어요 마음을 가라앉히세요 마음을 비우고 올천둥이야? 이기는 것과 지는 것은 내가 할 수 있는 것에 한계가 있습니다 제가 할 수 있는 게 한계가 있다는 것을 인정을 하고 마음을 비우고 할 수 있는 한 최선을 다하는 그러면서 이그올 멘탈이 나가지 않도록 멈출 수도 멈추지도 않는다 저쪽이 저쪽이 뭐 인베조합은 아니니까 1분부터 이제 계속 돌리면 돼요 그냥 양집 Lukia 예전 выглядит 예로 6 conversations 동기 isz 정 명 아니 그것은 뉴욕 네 지금 헤비레이는 그거를 범인을 알면 다시 하는게 의미가 없어 엔진 가동 출격 개실 엔진 가동 가렌이 퍼브를 냈어요? 엔진 가동 어디가 돼요? 이기고 지는건? 제가 할 수 있는건 한계가 있다고 말씀드렸죠 가세요? 가세요 제발 집 가세요 집 갔다 오세요 마나도 없고 상대는 피즈인데 상대는 피즈인데 탑은 터졌네요 아니 니가 왜 이 새끼야 아 와 큰형님 물러오네 카렘 짱짱맨 카렘 짱짱맨 아 돌베가 지금 제정신임하는 탑을 버리고 바텀으로 와야되요 바텀쪽을 가도록 하겠습니다 모든 시스템이 완벽하군 모든 시스템이 완벽하군 기가 막히죠? 전설 전설 자 봉핑을 바보야 누가 민데 경험치먹으러 오는데 더럽게 백핑 찍네 저거 시스템 시스템 역시 피즈 대 럭스면 럭스가 워낙에 힘들어서 가시기 힐 지금 소리를 한 것처럼 투눈으로 싸운다! 엔진 가동 출격 대신 투눈 나면 투눈 이리와 투눈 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 아아 궁을 잘못 깔았어 이렇게 깔았어야 되는데 이렇게 근데 럭스랑 피지면 체력 없으면 좀 집에 가야 되는데 이렇게 이젠 볼베가 탑 갈 차례에요 간히들배로 퍽산지 아 뜨거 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 와 개쎄다 이씨 이게 뭐야? 아아 이건 아참 그녀나 이케 아필이 자격이 가렌이 요음의 딜이다 딜가렌을 후반에 조금 불안한데 지금 볼베랑 내가 문도 있어서 지금 가면 가능한데 난 모두의 희망을 짊어지고 있어 고기를 틀어 정확한 너를 바라봐 아무도 없어요 다 간다 다 빼야 돼 그냥 좀 빼지 이거 밀어야 돼 우리는 이거 밀어야 돼 이거 밀어야 돼 아니 우린 이걸 밀어야 된다고요 피즈 쫓아가지 말고 벅스는 게임 못 참고 이거 나 밀어 아 게임 못 참고 말이라도 듣지 또 뭐하네 거기서 암살놀이냐 가지 말고 블루나 드세요 일로와서 쓰레기야 뭐하나 몰라 알리스타 가고있어 찍지 말고 전투민족들 진짜 아 내가 먹어야지 진짜 이렇게 못싸워서 안다리인데 잘싸웠어 아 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 으 으 으 그리고 으 으 으 으 으 으 으 정비 같은거 나 좀 적들이 안 보이면 좀 스려주는 아 으 으 으 어? 뭐? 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 이거 강타? 영웅은 죽지 않아 전설로 다시 태어날 뿐 뭐? 뭐? 덕수 죽을 것 같애 끊임없이 싸운다 아니야 버려 버려 가만 앉아 영웅은 아니 숫자로 이렇게 부족 불리한데도 계속 싸우제 미치겠어 아 뭐하자는 거야 진짜 아 진짜 쓰레기들 아 아 싸우면 안 되는 거였는데 아 왜 굳이 진짜 아 차를 끊고 있어 아 아 꽉치겠네 괜찮은 것 같다고 이건 완벽이라고 야 이거나 먹어 이리로 와서 아 답답한 아니 이거 좀 먹자고 아 진짜 핑을 몇 번을 찍어야 살아낼 맞아 지남 난 모두의 희망을 짊어지고 있어 ㅋㅋ 불이 끝에 끝머리 불이 끝머리 불이 끝머리 ㄷㄷ 조니아를 가고 히힣 아멘 다이리스타 도망쳐 다이리스타 도망쳐 다이리스타 도망쳐 다이리스타 도망쳐 다이리스타는 다이리스타 그냥 다이리스타 흐흐 상상치는 무엇이야? 죽여봐 흫 뭐 준다고? 연봉 연봉 그치 흐흐 지금 묵 ㄷㄷ 공격! 에마시아의 영군 결코 쓰러지지 않는다 어깨는 꾸준히 달려 어깨는 꾸준히 달려 승리! 칼앤캐리 가렌캐리 네요 에이, 5연승 했어? 다 잘했네 아니 5연승, 오늘 5연승 했어? 오늘 7연패 됐는데, 6연패 됐는데 아니 연승할 때 그거 했었어야지 3연승 이거 또 저기 했었어야지 저번에 못다 잃은 꿈 했었어야지 이런 날 뭐하는 거야 됐고요 못다 잃은 꿈 깠었어야지